สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ มาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้วันที่ 7 เป็นวันพุธเนาะค่ะ เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา มื้อแลงออก 2 ทุ่มครึ่งคือเก่าค่ะ เป็นวันพุธ เห็นอยู่นี่ดาดาพารวยคนสวยในช่องค่ะ ประวัติของเพิ่นวันที่ 5 ที่ผ่านมา ดาดาพารวยคนสวยในช่อง 845 3 ตัวบน 38 ล่างค่ะ ลาวพัฒนา ของคนสวยในช่องเพิ่นเข้าไป 8 ค่ะ วิ่งรูด 8 ตัวเดียวเนาะ 8 บน 8 ล่างอยู่เด้อค่ะ ของดาดาพารวย คนสวยในช่องวันที่ 5 ที่ผ่านมา จับคู่ไม่มี ไม่เข้าไม่เดินเนาะค่ะ ดาดาพารวย คนสวยในช่อง เจ๊ตาให้เบิ่งค่ะ สองงวด ไม่เป็นไรเนาะ เจ๊ตาเป็นกำลังแรงใจแล้วก็เอฟซีเพิ่นเป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ บ่ว่าจะเข้าจะหลุดเนาะ ชอบแนวทางเดียวกัน ดาดาพารวยคนสวยในช่อง กราบขอบบุญขอบคุณดาดาหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ ให้มาอยู่ตลอด บ่ว่าจะเข้าจะหลุดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ดาดาพารวยคนสวยในช่องเนาะค่ะ เอามาตามใหม่ไปต่อมื้อนี้ค่ะ วันที่ 7 เตรียมแคปหน้าจอ เอฟซีของดาดาพารวย ใครจะไปกับเพิ่นมื้อแลง ข้ามโขงไปลาวพัฒนาเนาะค่ะ 2 ทุ่มครึ่ง ไปใหม่ไปต่อ วันที่ 7 ดาดาพารวย คนสวยในช่อง วิ่งรูดค่ะ เพิ่นให้มา 7 กับ 8 7 กับ 8 เหมือนเดิมค่ะ สองหางสองตัว 78 87 32 23 กลับให้อย่างเรียบร้อย สามตัวค่ะ หางเดียว 278 สี่ตัวหางเดียว 3278 วิ่งรูดเด่นท่อกันค่ะ 7 กับ 8 เน้น 78 กับ 32 ค่ะ สองหางเนาะ ดาดาพารวยคนสวยในช่อง สำหรับคนมักน้อยเนาะค่ะ ชอบน้อย ชอบน้อย มักน้อยๆ หาง สามตัวเพิ่นก็ตัวเดียวค่ะ สามตัวหางเดียว สามตัวตัวเดียวพะนะ ขอโทษขออภัยหลายๆ เด้อ เอฟซี อย่าถืออย่าซาเจ๊ตา เว้าหลายก็หลงทีบหลงแดนเนาะพี่น้อง เว้าซ่าๆ ก็ได้ดอกเจ๊ตา ว่าติ สามตัวค่ะก็หางเดียว สี่ตัวก็หางเดียวค่ะ 3278 เนาะ อะไรก็เกิดขึ้นได้ ดาดาพารวยเพิ่นให้มาเนาะค่ะ แคปหน้าจอไว้ไปลุ้นกันต่อมื้อแลงเนาะค่ะพี่น้อง เป็นมื้อใหม่แล้ว วันที่ใหม่เนาะ ก็พิจารณาใหม่ แนวทางใหม่ของดาดา คนสวยในช่องเนาะค่ะพี่น้อง แคปหน้าจอแล้วมาไปต่อเป็นของใคร เป็นของใคร แคปหน้าจอของดาดาพารวยค่ะ มาแล้วค่ะ ช.ชัยชาญ มาในคลิปนี้จะมีสามเซียนดังเนาะค่ะ สามเซียนดัง เอฟซีที่รอคอย เอฟซีที่ถ่า ช.ชัยชาญเนาะค่ะ เพิ่นว่ารอ ช.ชัยชาญค่ะเจ๊ตา ว่าซั่น มาแล้วค่ะ สามเซียนดังค่ะ อยู่ในคลิปนี้จะมีดาดาพารวย ช.ชัยชาญ ลับสายด่วนค่ะ มีแค่สามเซียนค่ะ เพิ่นมานำกันพร้อมกันเนาะ ช.ชัยชาญค่ะ เอฟซีที่ถ่ามาแล้วค่ะ ที่รอคอย ช.ชัยชาญ ประวัติของเพิ่นวันที่ 5 845 สามตัวบน 38 ล่าง เพิ่นเข้าไป 8 ตัวเดียวเนาะค่ะ สายวิ่งสายรูด ขอโทษขออภัยเอฟซีแทน ช.ชัยชาญเนาะค่ะ ที่เพิ่นหลุดไปเนาะวันที่ 5 วันที่ 2 ต้อนรับปีใหม่เพิ่นก็เข้าไปอยู่ค่ะ ช.ชัยชาญ เข้ามาอยู่ แต่มันหลุดวันที่ 5 เนาะค่ะ ขอโทษขออภัยเอฟซี ถ้าจะตามต่อกะเตรียมแคปหน้าจอ เอฟซี ช.ชัยชาญเนาะค่ะ แนวทางใหม่เพิ่นมาแล้วค่ะ มาแล้ว ช.ชัยชาญ วันที่ 7 ของเพิ่นเป็นมื้อนี้เนาะค่ะ ช.ชัยชาญ ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 4 กับ 1 สองตัวค่ะ 48 49 16 15 เบิ้ล 44 กับ 11 ค่ะ สามตัวค่ะ สามหาง 416 148 149 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 4 กับ 1 วงกลมให้ทั้งสองตัวเนาะค่ะ ให้ทั้งสองตัววิ่งรูด เน้นค่ะ 49 กับ 15 สองตัวสองหาง เน้นสามตัวหางเดียวค่ะ 416 เอา เอฟซี ช.ชัยชาญ แคปหน้าจอค่ะ ไปต่อมื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนาเนาะค่ะ มื้อใหม่เฮาก็ไปต่อ แคปหน้าจอไว้เนาะค่ะ ชอบแนวทางของ ช.ชัยชาญ เอฟซีใหม่ค่ะ เพิ่งผ่านเข้ามาเห็นก็อย่าลืม ถ้าชอบเนาะค่ะ กดติดตามไว้ ถ้าชอบแนวทางเดียวกันค่ะ คลิปนี้ก็มีสามเซียนแล้วก็ทางช่องของเจ๊ตาพารวยเนาะค่ะ ถ้าชอบก็จัด ขัดก็ผ่าน มักกะกดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนนำพร้อมเนาะค่ะ จะได้บ่พลาดคลิปใหม่ๆ จะได้เตือนเลย เวลาเจ๊ตาลงเนาะค่ะ ลงปุ๊บก็จะได้เห็นปั๊บเนาะ เอา ช.ชัยชาญ แคปหน้าจอแล้วผ่านไปค่ะ ต่อไปเป็นของใคร แคปหน้าจอแล้วเนาะ เอฟซี แคปหน้าจอแล้วไปต่อ รับสายด่วนค่ะ รับสายด่วน เอฟซี รับสายด่วนเป็นจังใดน้อ สองตัวเพิ่นก็บ่เดินบ่มาเนาะค่ะ บ่เข้า กราบขอโทษขออภัยแทนเพิ่นค่ะ แทนรับสายด่วนเนาะ 845 สามตัวบนค่ะ วันที่ 5 ที่ผ่านมา 38 ล่าง ของเพิ่นเข้าไปอยู่ค่ะ สองตัวมาหนึ่งตัวเนาะ 8 บน 8 ล่างค่ะ สายวิ่งสายรูด สองตัวไม่เดินค่ะ สามตัวไม่มาเนาะ ชัดเจนค่ะพี่น้อง เจ๊ตาให้เบิ่งประวัติรับสายด่วน แต่เจ๊ตาให้เบิ่งแค่สองงวดเนาะค่ะ สองงวด ให้ชัดเจน มีเข้ามีหลุด ให้เอฟซีมั่นใจเนาะค่ะ ให้มั่นใจว่าเป็นจังใด สองงวดที่ผ่านมา เพิ่นเข้าเพิ่นหลุดเนาะ ถ้าเพิ่นคิดจะตาม พิจารณาเอาค่ะ เบิ่งไปหลายๆ เซียน ชอบของผู้ใดก็จัดของผู้นั้นเนาะ บ่ชอบเฮาก็ผ่านไป รับสายด่วนค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 7 กับ 4 ค่ะ สองตัวสี่หาง 73 74 72 41 เบิ้ล 77 44 ค่ะ สามตัวสามหาง 474 473 742 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เด่นเท่ากัน 7 กับ 4 สองตัวค่ะ เพิ่นเน้นให้สองหาง 74 กับ 41 ค่ะ สามตัวเน้นหางเดียวค่ะ หางเดียว 474 สามตัว เน้นหางเดียว รับสายด่วน แคปหน้าจอค่ะ ไผจะไปต่อกับรับสายด่วน มื้อนี้มื้อใหม่แล้วค่ะ ลาวพัฒนา 2 ทุ่มครึ่งค่ะ 2 ทุ่มครึ่ง ลุ้นกันเนาะ ลุ้นต่อ เอฟซี ลุ้นต่อเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง กราบขอบบุญขอบคุณรับสายด่วนหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็ขาดบ่ได้คือเอฟซีที่เข้ามากดไลค์กดแชร์กดติดตามเนาะค่ะ มาคอมเมนต์ให้กำลังใจในช่องน้อยๆ ของเจ๊ตา กราบงามๆ ขอบพระคุณเป็นอย่างสูงเด้อค่ะ ที่ให้กำลังใจเจ๊ตามาตลอดเนาะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ 2 ทุ่มครึ่ง โชคดีกันทุกคนเนาะ บ่ว่าจะเลือกเอาเซียนใด แคปของเซียนใดเนาะค่ะ ให้โชคดีกัน ขอให้พี่น้องมีความสุขค่ะ สุขภาพร่างกายให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ